닌자들이 사용할 것 같은 수리검 만드는 방법이 화제입니다. 만들기도 너무 쉬우면서 날아가는 풍선도 터뜨릴 수도 있는데 접는 방법은 정사각형의 종이를 접었다가 펴서 한쪽을 접어주고 반대편도 접어서 날개를 만들어주고 반대쪽도 똑같이 접어줍니다. 종이를 뒤집어 아래쪽을 위로 올려서 접어주고 반대쪽도 위로 올려서 끝부분을 서로 연결시켜주죠. 옆부분을 한 번씩 더 접어서 날카롭게 만들어주고 가운데를 풀이나 본드를 발라서 두 개를 만들어줍니다. 종이를 한 장 더 준비하고 모서리부터 돌돌 말아서 봉을 만들어 끝부분에 본드를 발라 마무리해주고 아까 만들어 놓은 곳에 봉을 가운데에 붙여주고 하나 더 겹쳐서 붙여서 꾹꾹 눌러줍니다. 손잡이의 아랫부분을 잡고 원형을 만들어 접어서 마지막에 본드를 발라서 마무리를 해주면 수리검 완성입니다.